아하, 우리 포코요와 친구들이 블록 쌓기 놀이를 하고 있군요. 차곡차곡 쌓아 올리고 있네요. 얘들아, 안녕. 안녕. 오, 흔들흔들 넘어진다. 아우, 나의 실수. 잘했어, 포코요. 이번엔 페토 네 차례야. 우리 포코요 하나, 그리고 페토가 하나. 그럼 이번엔 누구 차례일까요? 자, 이번엔 누구 차례인지 우리 친구들이 한번 말해볼래요? 엘리 차례예요. 오, 이런, 완전히 초강력 재채기잖아. 그래, 블록이야 다시 또 싸우면 되지 뭐. 우리 페토 최고다. 자, 이제 엘리 네 차례. 괜찮아? 오, 저런, 또 재채기를 하려나 봐. 오, 페토 좀 봐. 오, 이런. 그래, 네가 잘 참아봐. 응? 좋았어. 다시 시작하는 거야. 차곡차곡 올리시고. 왜 그래, 페토? 페토! 페토가 어디로 갔을까요? 포코요, 페토 못 봤니? 저기 있다. 역시 포코요야, 잘했어. 그래, 다시 해보는 거야. 자, 기운내 페토. 페토! 오, 불쌍한 우리 꾀꾀기. 괜찮아, 페토? 그래, 알아. 한두 번도 아니고 정말 화날만 해. 그치만 페토, 엘리가 일부러 그런 것도 아니잖아. 사람이든 코끼리든 재채기는 못 참거든. 애취하고 나오는 걸 어떡하겠어. 포코요가 엘리를 위로해주네요. 우리 포코요 정말 착하죠? 근데 핑크 엘리가 어디 아픈가 봐요. 기운이 없고 축 늘어진 걸 보면 어디가 아픈 게 틀림없어요.
어쩐다. 엘리가 몸이 안 좋은 것 같은데 이럴 땐 어떻게 해야 할까요? 우리 친구들이 한번 말해볼래요? 이럴 땐 엘리가 어떻게 해야 하죠? 코 자요. 네, 푹 쉰 침대로 쏙 들어가야겠죠? 감기가 걸렸을 땐 푹 쉬는 게 최고랍니다. 이제 한숨 푹 자고 일어나면 몸이 다시 가뿐해질 거예요. 재채기 걱정은 이제 안녕. 자자, 탑쌓기나 하러 가자고요. 오, 이런. 우리 페토 엘리한테 감기가 옮았나 보네. 조심해. 이런, 벌써 헤어질 시간이네요. 다음 시간까지 안녕. 햇님이 방긋. 오늘은 날씨가 정말 화창하네요. 안녕, 포코요. 안녕. 포코요, 너 그게 뭔지 아니? 그럼 우리 친구들이 한번 알아맞혀 볼까요? 우산이요. 우산. 그렇지. 이걸 뭐라고 부른다고? 우산이요. 맞았어요. 근데 우산은 어떨 때? 아하, 포코요, 네가 직접 알아맞혀 보겠다고? 그거 좋은 생각이야. 이렇게 햇볕이 쨍쨍 화창한 날엔 근데 갑자기 웬 바람이람? 귀염둥이 룰라예요. 열리고 닫히고 열리고. 그래, 포코요. 우산은 접었다 폈다 할 수 있는 거야. 이런. 포코요, 어떡해. 포코요, 그건 낙하산이 아니라고. 나무에 걸린 우리 포코요. 저길 어떻게 내려오냐고요. 에이, 속았잖아. 거봐, 햇볕이 쨍쨍하다가도 갑자기 바람이 휘리릭 불 때가 있다니까. 근데 참 포코요, 우산을 가까이에서 봤으니까 이제 어떨 때 쓰는 물건인지 알겠지? 이건 또 웬 요상한 소리지? 페토예요. 숨자. 하여간 저 장난꾸러기. 페토. 페토. 누구게? 페토. 뭐? 우산에 발이 달린 것 같다고? 어우, 저 겁쟁이.
괜찮아, 페토. 우산 귀신 아니야. 에이! 안녕, 엘리. 척척 박사 엘리는 아마 우산이 뭔지 잘 알 거야. 근데 갑자기 어디 가니? 와, 우산과 스케이트보드의 환상적인 조화군요. 근데 우산이 정말 꼭 필요할 때가 있다는데 말이지. 어쩜 좋아. 우리 포코요와 친구들 저러다 흠뻑 다 죽겠네. 근데 포코요, 이럴 때 안 젖으려면 어떻게 해야 하지? 우리 친구들이 포코요에게 좀 알려줄래요? 우산을 써요. 우산을 써. 바로 그거야, 포코요. 비를 막아주는 고마운 친구. 그게 바로 우산이야. 하긴 뭐 내가 힌트를 줬지만 먹구름이 몰려오고 비가 주룩주룩 내려도 이제 포코요와 우리 친구들은 걱정이 없답니다. 고마운 우산 덕분에 늘 뽀송뽀송. 주룩비는 이제 그만. 우리 친구들 다음 시간에 또 만나요. 안녕, 포코요. 안녕. 오늘도 우리 포코요는 신나는 하루를 보낼 거예요. 지금 꾀꾀기 페토네로 놀러 가는 중이거든요. 근데 뭐지? 아하, 그림자구나. 뭐? 그림자가 자꾸 널 따라오는 것 같다고? 근데 그림자는 어떻게 해서 생긴 걸까요? 우리 친구들이 한번 말해볼래요? 그림자는 왜 생길까요? 저기 구름 때문이에요. 맞았어요. 몽실몽실 구름. 그럼 몽실 구름은 어디서 왔을까? 저리가 싫어. 아, 꾀꾀기 페토야. 페토한테 도와달라고 해봐. 저기. 그게 웃을 일이 아니란 걸 알았지, 페토? 페토도 몽실구름이 싫은가 봐요. 잠깐! 오지 마! 저리 가! 비야.
몽실구름이 많이 슬픈가 봐. 우는 거야? 어쩌면 좋지? 막 화를 내서 마음이 많이 아팠나 보다. 몽실구름이 진짜로 우는 것 같은데? 포코요. 포코요, 어떻게 좀 해봐. 맞다. 뭐? 좋은 생각이 떠올랐다고? 그게 뭔데? 구름아. 아하, 알았다. 구름한테 사과하려는 거지? 그래, 정말 좋은 생각이야. 근데 구름이 너의 말을 알아들을 수 있을까? 다 함께. 역시 포코요는 똑똑해. 다 함께 소리치면 몽실구름이 들을 수 있을 거야. 구름아, 미안해. 와, 울음을 멈췄어. 몽실구름도 포코요가 좋은가 보다. 그러니까 계속 따라다니지, 안 그래? 맞아. 몽실구름이 너하고 친구하고 싶은 거라고. 친구. 그래, 이제 친구야. 친구. 와, 몽실구름도 좋아서 새 친구를 붕붕 태워주네요. 페터, 너도 어서 타. 룰라. 어? 귀염둥이 롤라예요. 핑크 엘리예요. 저기 봐, 엘리. 포코랑 페토에게 새 친구가 생겼어. 맞아. 내가 늘 말하지만 좋은 친구를 사귀는 것보다 더 기분 좋은 일은 없다니까. 우리 포코요 만세. 다음 시간까지 안녕. 오늘도 우리 포코요가 블록 쌓기 놀이를 할 건가 봐요. 그래 포코요. 멋지고 높다란 빌딩을 쌓아봐. 안녕 포코요. 안녕. 뭐? 무너뜨리는 게 더 재밌다고? 하긴 혼자 놀면 심심하지. 이럴 때 친구가 놀러와주면 좋은데 말이야. 에이. 그래 맞아 포코요. 엘리가 놀러오면 좋겠지? 포코요, 너 지금 핑크 엘리 흉내내는 거지? 그렇지? 쿵쿵 발구르기에 코나팔까지? 근데 친구가 오기 전에 좀 치우는 게 어때? 너무 지저분하지 않아? 뭐? 넌 청소가 세상에서 제일 싫다고? 아, 마침 잘 됐다. 빗자루까지 있네 뭐. 이래도 안 할 거야? 우리 포코요 쓱싹 빗자루에 관심이 있나 본데? 빗자루로 뭐 하는 건진 알지? 뭐 내가 원하는 정답은 아니지만 무지 재밌어 보이는데? 근데 지금 우리 포코요가 무슨 흉내를 내는 걸까요? 말타기 흉내요. 그러네. 세상에 빗자루가 말인 줄 아나 봐. 진짜 서부의 카우보이 같은데?
흉내 하나는 정말 잘 낸다니까. 그래, 인정해. 물론 정답은 아니지만 말이야. 잠깐. 이번엔 또 아이스하키 놀이야? 그럼 빗자루는 아이스하키 최고? 자, 간다. 포코요 선수 슛! 골인! 포코요! 포코요! 진짜 멋있었어, 포코요. 오, 예! 우리 친구들, 포코요가 지금 무슨 흉내 내는지 한번 알아맞혀 볼까요? 딩가딩가 기타요. 와, 정말 환상적이었어. 딩가딩가 멋진 포즈하며 펄짝펄짝 뛰기에다 재빠른 동작, 그리고 멋진 마무리까지. 근데 진짜 이상하단 말이야. 원래 빗자루를 들면 주변이 깨끗해져야 하는데 말이지. 그러고 보니까 오늘 포코요가 뭘 하기로 했는데 말이지. 아, 그래. 이제 생각났다. 친구를 불러서 노는 거지. 근데 누구더라? 자, 그럼 우리 친구들이 누군지 말해볼까요? 핑크 엘리가 와요. 에이. 맞아, 포코요. 이제 곧 핑크엘리가 도착할 텐데 좀 치워야 하지 않을까? 엘리가 오기 전에 어서 빨리 다 치워놔야 한다니까. 큰일 났다. 나 몰라. 자, 포코요. 그만 진정하고 작전을 짜보자고. 포코요, 지금 그러고 놀 시간 없단 말이야. 아, 알았다. 따각따각 말타기 흉내놀이, 샤샤샥 샤샤샥 신나는 하키놀이. 딩가딩가 기타치기 흉내내면서 청소를 쓱싹쓱싹. 정말 멋진 청소 대작전인데 재밌게 그리고 깨끗하게 청소 끝. 재밌게 청소하니까 금방 끝나고 좋다. 그렇지? 엘리. 핑크엘리도 딱 때맞춰 왔네. 이야, 오늘도 정말 멋지고 신나는 하루였어요. 재밌는 흉내내기 놀이를 하며 신나는 청소 대작전까지 성공했으니까 말이죠. 그래, 청소는 또 하면 되지 뭐. 신나게 놀라고. 여러분, 다음 시간에 또 만나요. 안녕. 안녕, 포코요. 안녕. 근데 지금 뭐 하는 거야? 뭘 그렇게 따라가는 거야? 누구 발자국인진 몰라도 정말 작고 귀여운걸? 아, 알았다. 잘 보세요. 우리 호기심 대장 발크기랑 똑같다니까요. 짜잔. 자, 그럼 우리 친구들이 누구 발자국인지 한번 말해볼까요? 포코요요. 포코요 발자국이에요. 네, 정답이에요. 포코요. 그건 바로 네 발자국이야. 저건 또 뭐지?
발자국이 진짜로 많은걸. 누군진 모르지만 신발도 안 신은 것 같아. 그리고 모양을 딱 보니까 동물 친구 발 같은데? 그렇다면 누구 발자국일까? 포코요, 알겠어? 혹시 네가 쿡쿡 찍어놓은 거 아니야? 그럼 우리 친구들한테 한번 물어볼까요? 누구 발자국 같아요? 강아지요. 룰라 발자국이에요. 아, 맞네. 룰라 발자국이야. 또각또각, 뚜벅뚜벅. 바닷가 같은 데를 걷다 보면 이렇게 예쁜 발자국들이 생긴다고요. 어우, 진짜 수상한 발자국인데? 도대체 어떤 친구의 발자국일까요? 동그랗고 그래, 동그랗고. 커요. 그래, 맞아. 또 커다랗고. 포코요 발자국보다 훨씬 큰걸. 동그랗고 커다랗다. 누구 발이 이렇게 크고 둥글지? 요 수상한 발자국의 주인공은 누굴까? 우리 친구들이 한번 맞춰볼래요? 둥글고 커다란 요 발자국의 주인공은 누굴까요? 핑크엘리요. 와, 맞았어요. 우리 포코의 멋진 친구 엘리예요. 안녕, 엘리. 핑크 엘리는 정말 왕발이다. 그렇지? 여기 또 수상하고 재밌는 발자국이 있는데요. 안녕, 페터. 수영하러 가는 거야? 진짜로 재밌게 생겼다. 크다. 그래, 누군지 몰라도 진짜 왕발인가 봐. 엘리보다도 훨씬 더 큰걸? 갈퀴가 있는 걸 보니 물새 같기도 하고. 어떤 친구 발자국인진 몰라도 꼬마 아이도 강아지도 코끼리도 아닌 건 확실한데 말이야. 그럼 도대체 누굴까? 괴물이야. 아니야, 포코요. 괴물은 아닌 것 같은데. 포코요? 포코요. 잠깐 뒤 좀 볼래? 뭐라고? 발자국이 선명한 걸 보면 괴물이 바로 옆에 있을 거라고? 아니야. 겁낼 거 없다니까. 아니야, 페터. 겁내지 말고 잘 좀 봐봐. 발자국이 네 뒤로 쭉 따라 나 있잖아. 저 수상한 발자국의 주인공이 누군지 이제 알겠지, 포코요? 우리 친구들이 한번 말해볼래요? 저 발자국의 주인공은 누구죠? 꾀꾀기 페토요. 페토. 네, 수영대장 포코였군요. 물갈퀴를 보니까 맞아. 역시 포코요라니까. 오늘도 명탐정답게 수상한 발자국의 주인공을 찾았어요. 안녕, 여러분. 다음 시간에 또 만나요.